హాయ్ ఫ్రెండ్స్, సైక్లోన్ బుర్రెవి లైవ్ అప్డేట్స్. ఆ ప్రాంతాల్లో 30 గంటలు స్థిరంగా కొనసాగుతున్న బురెవి తుఫాన్ ఇక్కడ ఉరుములు మెరుపులతో భారీ వర్షాలు కురనున్నాయి. ఇక టాపిక్లోకి వెళ్ళి కంప్లీట్ లైవ్ వెదర్ అప్డేట్స్ తెలుసుకుందాం. అంతకన్నా ముందు ఒకే ఒక చిన్న రిక్వెస్ట్, ఇంకా వీడియోని లైక్ చేయకపోతే ఇప్పుడే ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ మిస్ కాకుండా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇక టాపిక్కి వెళ్ళిపోదాం. బురెవి తుఫాన్ తమిళనాడులో బీభత్సం సృష్టిస్తుంది. తుఫాన్ కారణంగా దక్షిణ తమిళనాడు జిల్లాలలో భారీగా వర్షాలు కురుస్తున్నాయి. ఇప్పటికే తుఫాన్ ప్రభావంతో తమిళనాడులో 12 మంది మరణించారు. ఇప్పటికీ బురెవి తుఫాన్ రామనాథన్ జిల్లా తీరానికి సమీపంలో గల్ఫ్ ప్రాంతంలో కేంద్రీకృతమై అయినట్లు భారత వాతావరణ విభాగం తెలిపింది. గత 30 గంటలుగా అదే ప్రాంతంలో స్థిరంగా కొనసాగుతున్నట్లు పేర్కొంది. మరో 12 గంటల పాటు బురెవి తుఫాన్ అదే ప్రాంతంలో ఉంటుందని తెలిపింది. ఆ తర్వాత బలహీనపడి అల్పపీడనంగా మారే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు అంచనా వేస్తున్నారు. ఇప్పటికే బురెవి ప్రభావంతో తమిళనాడు, కేరళలో భారీ వర్షాలు కురుస్తున్న సంగతి తెలిసిందే. అయితే ఈరోజు రేపు కూడా అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు తెలిపారు. మరోవైపు బురెవి తుఫాన్ ప్రభావం ఆంధ్రప్రదేశ్ పైన ఉంటుందని అధికారులు చెప్తున్నారు. దక్షిణ కోస్తా, రాయలసీమ జిల్లాలలో తుఫాన్ ప్రభావంతో భారీ వర్షాలు కురిసే అవకాశం ఉందని అధికారులు అంచనా వేస్తున్నారు. తుఫాన్ నేపథ్యంలో మత్స్యకారులు ఎవరు సముద్రంలో వేటకు రాకూడదని సూచించారు. సో ఇదండి మనకి ఈరోజు రేపు తమిళనాడు, కేరళతో పాటు ఆంధ్రప్రదేశ్లోని దక్షిణ కోస్తా, రాయలసీమలో భారీ వర్షాలు కురిసే అవకాశం అయితే ఉంది. వీడిని ఇప్పుడే మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ అందరికీ షేర్ చేసి సపోర్ట్ చేయండి. వాళ్ళు తెలుసుకుంటారు, జాగ్రత్తగా ఉంటారు. అండ్ వెంటనే ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ మిస్ కాకుండా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఏమైనా డౌట్లు ఉంటే కమెంట్ చేయండి.